가, 가보자! 그러면 누구부터 할래? 자, 우리 오늘 뮤직뱅크 1위 했잖아 응 한 명씩 소감 얘기해 볼까? 일단 박수! 여러분 우리 그리고 앨범도 많이 많이 팔았대요 맞아요 맞아요 감사합니다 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 이사장님, 스태덩 스태덩 안녕하세요 감사합니다 네, 이렇게 또 오늘 뮤직뱅크 1위를 하게 되었는데 정말 캐럿분들이 너무 감사드리고요 그다음에 우리 주변에서 항상 고생해주는 우리 스태프분들 너무 감사드리고 하이브 그리고 플레이스 체코 여러분들 너무 감사드립니다 사랑합니다 선글라스 끼고 그렇게 얘기하니까 완전 무슨 20년 차 가수 같다 쿱스 씨 근데 어디 계신 거예요 지금? 저, 이, 그, 갈대밭이요 마음이 되시겠네요 2분에 놀러 가셨네 아, 스케줄 있으셨나봐요 끝나고 네, 갈대밭에서 촬영 좀 있어가지고 금방 가셨네, 아이고 바로 왔죠, 바로 왔죠 디노 씨, 1위 한 소감이 어때요? 디노야, 1위 한 소감이 어때? 아, 저요? 어, 일단 어 딱 두 가지 마음이 드는데요 네, 한 가지만 얘기하세요 한 가지만 말해요 한 가지만 말하세요 아, 감사한 마음이 일단 네, 제일 많이 드네요 정말 알겠습니다 네, 알겠습니다 다음 넘어갈게요 알을 왜 시키는 거니? 알을 왜 시키는 거니? 그냥 나 숲속에서 꽃냄새 맡고 있을게 말 시키는 거 아니야 아, 진짜 같아 그러고 있을게 그냥 말해, 말씀하세요 저, 호랑이 씨 아, 네 어떠세요 소감이? 아, 일단 호랑이 기운이 쑥쑥 나고요 네네 캐럴들 덕분에 그리고 저희가 많은 무대를 많이 못해서 정말 아쉬운 마음이 큰 거 같아요 네네네 그래도 이렇게 또 저희가 자가 격리하는 동안 또 너무 좋은 성적도 나오고 캐럴분들이 많은 사랑 보내주셔서 정말 진심을 감사드리고 어, 끝나는 대로 바로 멋진 모습으로 찾아뵐 테니까요 여러분들 기대 많이 주시고 너무 감사하고 호랑해 아니, 승헌 씨 아직도 뮤직뱅크 현장에 계신 거예요 아니, 뮤직뱅크 현장에 계겠어요 와, 대박이다 야, 그거 다 보내주면 안 돼? 와, 센스마 야, 이거 보내줘, 보내줘 단체방에 있어, 단체방에 오케이, 오케이 자, 앵콜 준비해 주시고요 아, 넌 왜 안 돼 아, 오케이, 오케이 아, 나도 지금 없다 나도 지금 휴대폰 이제 다운받아서 다시 들어와야 돼 바꾸려면 야, 우리 라이브나 한번 때리자 그래 아, 근데 계속 때리고 그래 그러니까 보통 라이브나 하자라고 라이브 때리자 라이브 한번 때리자 라이브 한번 때리자 휴대 씨 무반주로 무반주로 시작할게요 5, 6, 6, 7, 8 I'm ready to love 내게 말해줘 Can we stay together Can we stay together Can we stay together I'm a full of love for you 내 맘을 네 곁에 forever 네 곁에 forever 짠짠짠짠짠 우리 캐럿들 고마워요 아, 진짜 고맙습니다 아, 이거지 이거 감사합니다 아, 잘했어 불러줘, 불러줘 아, 나 내 파트 하나 아티스턴트 인사 저의 아티스턴트 인사 처음 느낀 심장의 속도가 길이 빠른 줄 몰랐어 All I want to do is run away Cause you are my SK babe No, they meet the W-1-A Hey Let it in love 내게 말해줘 Can we stay together Can we stay together Hey 다같이 방송 끝나야 돼 방송 끝났어 비하인드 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 가자 비하인드 2절 2절 너가 생각에 빠질 때 짓는 표정 네 기분을 푸는 secret recipe 내 눈이 널 품는 순간 다 알고 있어 아무 말 하지 않아도 내 느낌 심장에 속도가 내 눈이 바를 줄 멀리서 All I wanna do is run away There you won't mind escape 가되어 있으면 돼 Ready to live 내게 말해 Can we stay together Can we stay together And I'm not full in love With you My mind 네 곁에 Forever 네 곁에 Forever 세상에 반대로 Run away 네 손을 쳐봐 Run away 이제 날 믿어 널 조리듯이 내 맘 가득 채울 수 있게 그럴 수 있게 You give me purpose 두 하루 쌓여갈수록 내 감정도 더욱 빠져가 더 이상은 I don't wanna waste 널 위해 달릴게 I'm ready to love 내게 말해줘 Can we stay together? Can we stay together? I'm not full of love I don't want you 오늘 쿱쥬랑 명예가 지금 방송에 못 나왔는데 그래도 다들 데드립 다가쳐 제가 다음 스케줄 나와줘요 고마워요 고마워요 우리 캐럭들 쿱쥬한테도 전해줄게요 You give me purpose 할 때마스에서 폭발했다 폭발 고마워요 고마워요 고마워요